내가 찐따로 보였겠지 나는 찐따 절대 안 하지 어 나는 잘 나가야지 개쩐는 인생이지 니 같은 것도 꿈도 묶어 하지운 같은 인생은 워우 답이 없는 것들이 계속 멍멍멍지 있네 댓글에서 찐따 티가 존나다네 얼굴 까고 다는 댓글 얼굴 까고 다는 댓글로드 얼굴 보면 어떻게 그따구로 생겼는지 존나 못생겼어? 어 그것도 타고난 유전이겠지 타고난 유전 플러스 개와 개같이 살아온 인생의 얼굴에서 보여? 워우 응 수고